สู้ๆ ค่ะ ชาวนาค่ะ จ้า สวัสดีจ้า พ่อแม่พี่น้องทุกคนจ้า จ้า มื้อนี้พวกเฮาครอบครัวอีสานบ้านนาก็สิได้พากันเอากล้า หาบกล้าไปดำนาเด้อค่ะ พ่อแม่พี่น้อง มื้อนี้ก็เป็นวันเสาร์เด้อค่ะ พอดีน้องต้นกล้ากำลังปาดกล้าอยู่พุ้นค่ะ สิหาบกล้าไปให้แม่ไฮ่นาค่ะ ไปเบิ่งเด้อค่ะ พ่อแม่พี่น้อง ฝนก็ตกรินแซงแซะแซงแซะอยู่จ้า ฝนก็ตกริน จะปาดออกหลายเด้อ กล้าเฮาแฮงน้อย พุ้นน่ะ ควายก็อิ่มหญ้า เพราะควายหญ้าหลายๆ พ่อแม่พี่น้อง บ่หั่นหญ้าก็อึดๆ บ่เอาเทื่อละหลาย เพราะว่าไม้มันน้อย เอาไม้ใหญ่มันก็สิหนัก เอาข้างละห้ามัด โอ้ เอาข้างละสี่มัดก็ได้ ย่างดูๆ เอา พอแล้ว ข้างละห้าก็ได้ มันก็บ่หนัก ลูกชาวนากะจังซี่ล่ะ ลูกชาวนา สวัสดีครับ อุ้ย ลูกชาวไฮ่ชาวนาจะหัดขี้คร้านตั๊ว พ่อแม่พาเฮ็ดก็ได้เฮ็ดคือเก่า ลองยกขึ้นมาดู หนักบ่ หนัก ลองยกขึ้นเบิ่ง ถ้าอันนี้บ่ต้องเอาหลาย เอา ไหนมันหลบไม่ เจ้ากะตีเขาดีๆ เนี่ยพอ เฮ็ดต้อมๆ เขาหากันตั๊วเนาะ เอาติดๆ กันเลยดิ ถ้าเฮ็ดห่างๆ กันจังซั่น เหี่ยเอาอีกดิ ต้อมเขาหากันติดๆ กันเลย แม่น นั่นละ เขาบ่ได้เฮ็ดห่างๆ จะงะจะงือของซั่นนี่ ซั่นละ ต้อมเขามา มัดนั่นดี ข้างหลังต้อมเขามานำ บ่หัดก็บ่เป็น อยู่นี่ล่ะมีด ไปขึ้นมานี่ ปวดหลัง อันหลังน้อยๆ นึงก็ว่าปวดหลัง ส่ำนี้นึงก็ได้ บัดพ่อกับแม่ดำเด้ล่ะ ปวดบ่ ไป หาบไป กล้ากันกำลังดำดีพ่อแม่พี่น้อง เอาขึ้น นั่นดี ค่อยๆ เด้อ หักเด้อ ใส่บ่า อึ๊บ ใส่บ่า ไปหั่นนี่ เก็บ จะสิแฮงหลาย เก็บเลย จะย่างสิกะลิกแฮงหลาย เนี่ยซะ เก็บเลย โอ้ เก็บอันนั่นล่ะที่แรกเนาะ อุ่นเครื่องกะจังซั่นล่ะที่แรก หมากะย่างนำดีดี ดีหมาก็ได้ โอ้ย มีหยังเนาะ พุ้นเอาไปไว้หม่องพ่อคาดแล้วพุ้นน่ะ เอา เกือบกับพ่อเกือบ เอาเฮีย เฮีย เฮ็ดเงื้องดากขึ้นในเปียง เฮ็ดดากย้อนต่อยซ้อยแท้ คมหัวมันลงอีก เอาหมอนห้องบ่อะไรอย่างนี้ ห่วย เอามาดับแม่บัดเนี่ย หาบมาแล้ว เอาไม้ไปนำ เอาไม้ไปนำ เอาไม้ไป อ้าว ลุยบัดนี้ ลงมือดำนา บ่ต้องแก้ เอาหมวกกับใส่บัดนี้ ฝนก็รินกันเลยพี่น้อง หมวกก็ใส่เลย พอดีตอนมื้อนี้บ่แดด ดำยัง ก็ดำพี่ ดำแม่ ดำเดี๋ยวเราพูด เราพูด ดำเลย ดำไหนก็ดำโลดนะ แต่พี่มาพี่แล้ว แม่สิไปเราพูดเอง เพราะว่าทางผิดไปนาน มาดำนาเด้อ เช้าวันเสาร์ค่ะ เอาอันสี่ต้น นี่ล่ะ จากเขาอันนี้โปรให้พี่ตรงนี้ จะเอาต้นใหญ่เด้อ จะเอาเรื่องเลิกงานขึ้นนี่ เสาร์อาทิตย์ก็ดำซอยพ่อซอยแม่ตัว ก็ขึ้นคือเก่านั่นล่ะ เขาจะซักลงดิน เหมือนกันจ้ะ ต้นเขาสีม่วงเอาออกเลยนะหลานนี่ เห็นไหม นี่ต้นหญ้าที่สีม่วง สีแพรนี่ น่ะ ดำไปโลด ดำเป็นแถวไปเลย ไม่ต้องสับบางคือแม่ก็ได้ ก็เครื่องคนก็ดำเป็นแถวดอก ถ้าแม่ว่าสิดำเป็นแถวบ่ได้กัน ก็บ่ถนัด ก็สับบางคือเก่า เพราะว่ายามมาหาผักแหวนมันก็เอาง่ายเหมือนกัน นี่ละ ดำเป็นแถวไปเลย ดำเลยก็ดำ ว่าแต่มันลงดิน ให้เขาบ่ได้ซอยกันก็ซอย เสาร์อาทิตย์ก็ต้องซอยพ่อซอยแม่เฮ็ดเวียก ซาวไฮ่ซาวนากันจังซี่ล่ะ ดำดีดีพ่อแม่พี่น้อง มันบ่แดด เอา ขวดกระเดือนตัว ดำตัวละน้อยก็ดี ดำตัว อันตอนนี้ก็ประมาณ 6 โมงจ้า 6 โมงเช้า ถ้ากันดำก็เช้าอัน แดดมากอัน ฮ้อนแดดก็เดินเช้าโฮม ดำนามื้อละชั่วโมง 2 ชั่วโมงก็เลยพี่น้อง มันดำหลายชั่วโมงเด้อค่ะ เฮ็ดแบบสบายสบาย ง่ายๆ บ่ได้เกี่ยว บ่ได้ถอดเด้อพ่อแม่พี่น้อง สัญญาไว้ 2 เดือนคือเก่าล่ะค่ะ ดำนาปีนี้ก็ได้ ดำนาปีละ 2 เดือนคือเก่าล่ะพ่อแม่พี่น้อง จะลงมาดำก่อนกินข้าวงายเลยค่ะพ่อแม่พี่น้อง น้ำได้กินข้าวงายก็สิได้ผู้ละสองสามมัดอยู่ค่ะ มัดสองมัด ตื่มกันพ่อ ใครก็บ่ได้ดำ ดำเลย เป็นแถวไหนก็ดำไปเลย จะสับลงลงเด้อ มันลงสูง น้ำติด เอาแตะลงหน่อยๆ เด้อ จ้า เออ แต่มันลงดิน หมู่บ้านกาด มันอ่อนดิ มื้อนี้ดำดีดี คนละด้าน หมู่บ้านแม่ลกกันด้านนี้ ด้านพ่อเฮ็ดดีเลย แต่ก่อนพากันลกข้างพุ้นเนาะ พากันลกยาก ตะเหียน อ้า ใส่หลาย ใส่หน่อย ใส่พอดีงาม จ้า บัดนี้พ่อแม่พี่น้อง อันก็พากันหิวข้าวงายแล้วเด้อค่ะ ก็สิได้ไปกินข้าวงายก่อน พ่อแม่พี่น้อง จั่งค่อยสิลงมาดำใหม่เด้อจ้า บัด ดำก่อนกินข้าวงาย สองมัดสามมัดค่ะ พอตื่มกัน มื้อนี้อากาศดีดี พ่อแม่พี่น้อง จ้า พวกเฮาครอบครัวอีสานบ้านนา กราบขอบคุณพ่อแม่พี่น้องทุกคนเด้อค่ะ ที่เข้ามาติดตามรับชมพวกเฮาทางเพจและทางช่องยูทูบค่ะ คลิปนี้แม่บ้านก็ขอลาพ่อแม่พี่น้องไว้ส่ำนี้ก่อนนะคะ คลิปหน้าจั่งมาพ้อกันใหม่เด้อค่ะเนาะ พวกเฮาครอบครัวอีสานบ้านนา ขอให้พ่อแม่พี่น้องทุกคนร่างกายสุขภาพแข็งแรง ร่ำๆรวยๆกันทุกผู้ทุกคนเด้อค่ะ มื้อนี้พวกเฮาก็ได้กล่าวว่าสวัสดีค่ะ สวัสดีจ้า